ียร์ตัวเตจีบายเวกอุเลตุนไลฮิอันเฟซบุ๊กเลวอชับกรุ๊ปช่างช่างอ่ะกันมิเจ้าไม่เชฟเฟลตักตักแต่แข่งอินน้ำดังลูกปุ๋ยภาษาในจุงจางอินรุนเสียงนั่นเลยอ่ะวายแรงแต่ฟิลแวงบรันส์วายเมตละจวนน้ำดังลูกปุ๋ยภาษาในและเซลตัวเตเวนหน้าอันรุนทกเฉาจันบกแนนอินเดียนับโปอชิงชัวกเลียนโตเลอันนี้ตุนจูมาฮิจวนอับบีกินกันมิเจ้านุลาเตไม่บากะกันไม่ใช่ตั้มตักเตถิ่นกันรุนติริมแวทุงโดนอันนี้เบร่เอ็งโปนิสละน้ำดังลูกปุ๋ยภาษาในฮีเอ็งตินเงมิเจ้าคัสตอมเมอริโลอินาสุยอีหันเอ็นทวกลกเตียงมิเจ้าคัสตอมเมอริโลจ้างสมสริปลีนะมิเจ้าไม่เชื่อในน้ำดังภาษาอันไหนจวนน้ำดังชุ่มกว่าอัลลูตาไงอันนี้เอ็น Ministry of Welfare Government of India number 12025/6/90 section RL cell มิเจ้าไม่เชื่อที่เห็นวายซับไตรบาลนิโลภาษาละอันไหนจวนอาฟาเตเนนไว้สาบอันนี้อ่ะไว้อันนี้โตไว้อันนี้โตอาฟังอินมิเจ้ารำเลยลุงอันนี้เวฮีดานินาพัลโล Ministry of Welfare Government of India number 12025/6/90 section RL cell tribal นิลาวิน tribal นุปยาอันไหนจวนอามาเอโมอาฟาเตเอโมอินสุการหน่วยา tribal reservation และห้ามฉันอมแรงแรงอันเบสเทยระวังตินรำอินหลันชนจุงจางอ่ะ tribal รำ non tribal เนนาหลัน non tribal รำ non tribal เนนาอันในตูนีนหลันฮี the Mizoram District Transfer of Land Act 1963 Government of Assam in 5 May 1964 assent apea in akhap ani mizo mechia namdang pasalata na neitechu danin asoi angin mizo anive to lawa namdang anito anfa te po namdang anito chuwang chuan wifi ten tribal certificate an siam tir te hi ngai mo na chang kan siat ahun ta hle kan nam min thiboral zel turte anisi a iram le nam hum halna chang riala dem i hlo lawanga fak i hlo fau zokang te in nam dang nupui pasal nei chungchang a kanfate anfate om dan tur le anma ni om dan tur thlengin chiang takin tarlan ani bok ani he nam isu lian taklinga hian real life in pulal ram enga vice president yma viral the field wing branch kanpiak na hi uluk takin i han ngai thate ang nam dang nu pui pasal nei chang thua hian ke ni field wing branch a bi ka hian kan area bi ka ani chu berena oh kan area bi ka hian nam dang nu pui pasal in nei hi eng ma jan oma he nga hian a oma te hi han ti ngai na wa ka um to lo wa chung khata te a bole wang a te kan lo in siam hlom to wang in kum tam tak lo um to ten ni a oh anna heng hi chu ti ngai na tho to um to lo wa anna ro chu ni dang anom bel lo nan ti in ma kan la ron om thar nia kan thiet te le a kar khat te a ni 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 thum te ron om mang chi kan thiet tang ti te khang ho ang kha a om lo turin zeng chung kan zeng chung bi area bi ka hian a kar khat thun kan se mo o dar khat chung in lo tho song ula eng la chuan a aom thei lo thu kha kan thil ta o chuan chung lai pe lama vai sim sim mang chi nam dang eng lai na thok ang sim sim chi po a lp te han nei en le khan nei en tiang chi te chek na run tui kan nei a chuan vai jong jong le kan riat te kan ko khom bo kan mo o chuan ma khang an chi te le ilp nei lo wang chi te po kha tun kar chunga le kha chem tur pen kan te po kha a nam dang la ka kan mala na deu chuan ni a ke ni wai mai na kan tum dan ra chuan na kina a kan malam kan kal zel na tura min chim ral lo na na ti kan ne zo ka ze thu cheng lo wa chuan a oma te a mi lu na te po a kan nam ta lo zo zel chuan ni a thil ti thei thei a tin tang to se a eng hian ni chho zel chuan na ke na min la chim dal do na ni chu wang thai to pe chuang u min min ho veo ma se la a
กันเลยน้ำหุ่มหักนะก้องอ่ะใส่ตัวปั้นช่วยเชื่อขาอันนี้ล้มเสียขัดเสียงทุกชัวเสียมาตีกันในตาโอ้จู่ๆกันกันหลานเดียวจู่อันนี้กันหันอันนี้เลยเราแต่กันกันเสียแล้วที่ฉันหลานเต็มเดียวถูกกันหันไหวพวกกันมองโอ้กันมาหลักด่านเลยกันมาหลักนักกันเสียลโดนดูรัวกันชัวนั่นเองเสียโอ้มิจาวินน้ำดังกันหันตีเอ้อับบีกินไว้ที่นี่ตาอังเซลักขลายในลำทิลเตลูนิบกะนุปุยันในเตอันอมเอ็มอมช่วงเลยว่าในเชียนาปัสสาวะในอังซีแห่งลายอมปุยังซีเตฟันนิโซกันมองโอ้นี่เอ้ให้ฮีดูมาทางอินสวยตั้มโตครบไหมอ่ะท่านดูในเชียอินาน้ำดังปัสสาวะในคารินไว้ฮีกันในตามันยังไม่ตุนารีฮิจวนแค่ตามิจาวรามาอันรุนลุปุยะOh. ที่ชวนินชูมิมิงชวนินดอร์เตเองโมเตอันเซียมเราไทยตัศีเราวะไอ้ตอนนั้นที่สังสังรนในชาวะที่รันที่ไทยคริสเตียมินจีมังอามินจีมรันเมยังอาติฮีดูมาจังกันเราทนที่เฮียนินกัสเซียอดีกิมให้ฮีเองเออเสียดานให้ฮีกันเสียดานแหละเจ๊งไงง่ายตัวละกันง่ายอะเสียงอ่ะกันดูแล้วว่ากันเสียงอันนี้ชวนเฮ้ยจู่อาจจะง่ายง่ายตัวละกันง่ายแค่นี้ชวนจู่วางอ่ะดูจบจะกันเดียโอ้ที่ชวนพูดรำเองกันมิจฉาเสียเตียนละน้ำดังปัสสาวะนะในเตะฮีตัวน่ะเฮียนินไวเรียงเตะเฮียนินนูประตูกงจัดเวลเกอออกมาเสียดอาเจียจู่เสียดฮาร์ไม่เทียเนี่ยฮันเซย์ไม่เฮียนชวนอ่ะฮาร์อ่ะอามารอจู่กันตั้มตัวกัดเวลเกอเนี่ยว่าเรื่องที่เห็นน้ำดังหัดยังอ่ะภาษาละวันเนี่ยอมตาจู่จู่อันตำนัดฉันเลยอันฉันเนี่ยนัดฉันเตปูนอย่างจู่อ่ะเดี๋ยวชวนมีเจ้ารำซึมๆเลยหัดยังอ่ะร่อนรัวร่อนกัลขันนี่แล้ววะอันหมายรู้จู่สุรการนัดทุกการนอมจามเล่นตาอันนี้ดูเวลาตามอ่ะเต้ยสุรการนัดทุกการเห็นลายเป็นส่วนสักนัดทุกการอมาอมเล่นตาอันเนี้ยตูนมาจังอะไรอมโตเต็มโอ้ตูนมาจังอะไรสกันหัดถกจาร์ถ้าเป็นนั่นโอมาอันเป็นส่วนโดนรัวอยากเตมิจูเต็นหันเนี้ยติคันเองไรอ่ะเองกินเสียงหลักเลยนั่นโอมาส่วนมิจูเต็นหันเนี้ยขัดยังอ่ะอินเบงเบลทำไมยังชีค่ะอันฉันเนี่ยไม่เนี่ยเพราะนั่นเดียวเห็นจู่อาทิตย์ที่ไทยค่ะอันร้อนนี่เราไทยเราวะสกาหนาถกแหล่อเลียนังซีเตอันเลียนหันอมเล่นบกแนนชวนฉันสวยตากังเดียวพันเป็นยี่กันรันบีเคียนศูนย์นายกันหันติโปฮีสกาฉันปุยน่ะไม่เจ้าโจกันยาจู่สกาเรนน้ำดังไอเอลพีเตเสียมสกันเจ้าเรามาอินโฟฟ้ากันคอลมิสเตรียนเนี่ยโมถ้าเองหาผู้ถกเสียละขัดยังอ่ะเลขาเสียมเสพันเนี่ยนี่คือสกาเลยนะเลยค่ะอาเซียนสักเลยว่าเถอะกันไหวเดือบเลยนะังการาคันกันหันเช็คก้าเช็คนาเทปุกันหันเนียไปเช็คนาเทปุอันนี้เราข้าเซียนตูรินกันเตียอันนี้เถอะเถอะกันข้าเซียนไม่ยะที่สุน้ำดังอ่ะบีกินไหวบีกับชวนน้ำดังสมชื่นรุ่นลู่จงจางจวนที่ทุกคนมาลังนับขันนี่เสียละชวนนาเจนกันเสียงเดือบคันน้ำดังข้าเจียงอาปัสสาวะในยังซีข้าฉันเห็นเสียวไม่ละหันทีไงนับก็อมตัวเราทุ่งกัวเต้โวเลวังอาเต้อินเทนอมขบเองนั่นเป็นอย่างที่ข้าเจียงคันเราอินเจียบเจียเสียวตัวยุงอาวังส่วนหันทีไงนับก็อมเราหันอุ้มช่วงไงนับก็อมตัวเราอาไม่รอสู้วัยนั่งจังงินจันนี่นั่งจังงินตุนตาจังงินตุนการจังงินอารอนพุนเบลทูเล่นาจีเนกันมาลำกันกันเซลามินจีมรัลโลนานะมากันลากันง่ายนี่จีนตูนหุ่นเฮียนตูนการหุ่นอาเวนหุ่นอาจู่มาลากอันนี้นัชันเดือบเรนิตาโอซึ่งแกนี่เฮียนสุรการจูลจียมาลากกันนี่กันทุ่มทัวมาลากกันนี่เราติดทุกข์ตีลันสักเลยเดือบกันอ่ะโอ้ที่ชวนน้ำดังลูกวิปัสสลในทางอาเฮียนินให้มีทุกลูกนะอินเสียมเตอินมาลากนะเตมาอินลากเซลตูเตนี่เอโมสปอร์ตตูรินาโม
มิโซรัมปุ่มมามาลาเวตุเตอินาโมเซ็นทรัลอวยเมเตฮิเฟียติรเตอินตุเมเฟียติรฮิกันตุมทวะเฮเมอากันมาลักโถทวงจีเตโปเฮเฟียติรชกันตุมทวะส่วนกันตุมดานาเฮียนอาการตุนตาร์ทาร์บอร์เวลานี่อันนี้กันสวยเลยไทยที่เราเรียกเราชวนอ๋อเออแตงลายเฮียนกลุ่มปวนหนนาเตปวนเนียเซ็นทรัลอวยเมลัมพวกกันประธานผู้เหตุแต่พวกกันหันจ่าโดนนะอันนี้พวกอารมณ์กันไทยตัวทุเตอรมณ์สวยตัวจงเตปวชวนกลุ่มปวนหนนะอันนี้เตปวชวนเออเมลเฮียดพุยเลวสิลเฮียดเตปวชกันตุ้มอันนี้กันกันไปตุ้มดันเดวัชวนอ๋อไม่ใช่ท่านก็จู่เหตียงลำหันสวยเฮียนินจังก็เวรดังไม่ใช่อันโอมันี่อ๋อโอมเวรเองอ่ะอันเสียดานอาจารย์จู่มาไงนักฟ้องอารมณ์แต่การหันติชินบอกว่ามาไงนักฟ้องอ่ะแต่จวนตู่พวกกันนี่ปลดเทลอมแต่การหันติชินนะอดีตนักจีนโอมนั่นไม่เอามาหรอกจู่เอ๋นำเตรียมแต่กันนี่เหตุมิจฉาเรามาอาจารย์แหละมิจฉาหลังฟ้าเตะภาษาละไหนกล้ากันโอมเลวทูเตอันรุนสวยเวบอกว่าอินไม่เชื่อไม่ปนเลยวินมีปัตตัมตักเตปอินกันเอาชัวปุยอะภาษาตะกินนาทความอู้รุ่ยเทิดละเตะลันด้วยวินตีตะขันกันหันอินฟุยเวบกทีนะเออามารอจูมิเจ้าลังฟาลมีปาเตฮีภาษาละในตะกีกันไม่เชื่อแต่ตาเชียนตัมตักอันอมที่ไงจูกระตันละฮีในเรื่องอะไรจูชวนลำกิ้งอะไรหรอวะเออจูไอมาจูวันินนั่งดังพัศล์อาการหันเนียเหตุมิจฉาเรามาการสูตรตาซุ่มโดนนัตเตงเองอะโมเตติขังการติปุยอันนี้อินเสียนชันดงอ่ะโตชินเสียคล้ายตะค่ะการเมืองชินนี่ขานินก็เสียให้ไม่ให้จิมเราการเสาหน้าวางโจกันนี่ติให้การมิจฉาไม่เชื่อแต่โปเฮียนินอันเสียเจียนที่ใช้ก็เสียพัศล์ในตากันอมเหลวจุดตีก็ตีทานไรอย่าอันนี้ติเทิงงดตีเวียดังจีจงแต่ขานินทุเรียนกับปุยรุ่งอดพอฮีอันนี้เบอร์โลไม่ไทยบอกเท่าไรฮิจูอ๋อเด็กก็ช่วงเกิดเนี่ยวัยเมื่อสมชินพอเฮียนอันมังอันวันมังไออังชีเด็กขจูนุปุยภาษาอังชีเด็กบอกก็วันไหนรู้วันไหนสู้กันติดเลยวะวันไหนรู้เสียอันไหนรู้สู้อันดัวอันมังไออันนี้ช่วงอันรามาจุกในเสลาจุกอมเสลาข้านิดเฮียเสลากันติอ่ะกันมั่งไอ้ชุกันปั้นไอ้ตัวนี่ในเชี่ยเฮียนอันปัสสาวะข้าอันปั้นเร็วตัวนี้ในเชี่ยน่ะอันสวยลุทัดโจกับข้ากันเทียมเลยว่าแกนี่จวนจู่อันสามพวกอันโจไม่ตัวนี้โมอันสาขัวอันโจมังอ่ะอันกันละงะอันรำไวรำมันนี่เลยไวรำมันอมในยังอ่ะสาสกัลฟงตัวนี้สวยลุว่าแห่งไรอมชาวข้าเนี่ยเรื่องการติดละวะกันดูด้านเอาที่ชวนเฮงอัลลูนั่นแหละอัลลูอมอังซีที่พูดให้วัยเมียงอ่ะเองอ่ะมั้งอันตัวพ่อวัยเมียงอ่ะกุศลละวะอินเชนมขวเวนนั่นแหละช่วงขัดเละไปเสียนั่นเราเนี่ยชวนอ่ะกูสันอ่ะมาหลักไม่นี่เสียตีที่พูดให้การกลับปุยตุ้มด้านชวนอันนี้เดือดเบอร์ในตุ้มบัวรัวกันชวนวัยเมียงอ่ะเองทิมบดีสักการที่ขันเลยวินแค่เตียงอ่ะปุยง่ายเละเองอ่ะมั้งน้ำดังเราเที่ยวว่าอุ้มชัวเที่ยวระวังชีเต้นเราหนีต่อชวนฟังค่ะอากูฟันเอ็มอินเทนอมก็เว้นเอ็มเทนรัวชาเอ็มค่ะเดียงงักกันไม่ขันอีเสียละวัยเมียงะวัดที่พุยะมาเวลาว่ากันเสียค่ะวัยเมียงชวนอะไรมระวังชีเตหิละกันพุยกันตุ้มเล็กชวนเนี่ยตัวน่าพอเห็นอ๋อจะชวนกันละเสียนเสียละว่าจู่ๆอืมมาเราชวนเทปชวนกันมาเสียเล็กอันนี้บอกแกอ๋อตัวนะมาอินลักนะที่ไปเรื่องมาช่วงสงสงอ่ะเดี๋ยวเราอินฟิลแวงอ่ะเจ้าตัวเราอินลักกันตัวนี้ไปเรื่องที่ก็ช่วงอ่ะเห็นแบรนด์สมกันเนาะมั้งช่วงเดี๋ยวแบรนด์สมอ่ะช่วงแกนี่เห็นแบรนด์ขัดกันเนี่ยตาฟิลแวงแบรนด์ตีกันกันอมตาตัวนะกันมาหลังนั่นแหละกันเนี่ยแกเห็นแบรนด์ขัดมาหลังนะอันนี้อ่ะแบรนด์ดังเองนะอันเราพอมาอันเราตีนี่เป็นการใช้เสียงเราแบรนด์ดังอ่ะพวกผมเสียละค่อยๆอ่ะมาพวกผมเสียละกันสวยเสียเลี้ยมแล้ววะอันนั้นเราสกันแบรนด์ช่วงบีกับชวนออกมาเตะแห่งไล่อัลลุนเตะโปกันงั้นโตแล้ววันนี้นะที่นามินจินทำไม่ยังเสียมาลากันเนี่ยตาจู่จู่เฮ้ตาปุ้มปุ้นอันนี้เจ้ารำหัวปังพัวมาลาก
ไทยขั้วกันดัวอาเมรอซูอาเมจาวรัมพูมังส์เซ็นทรัลเวเมียนี่มั้งขั้วที่อังสับเพียดกัวตระนี่มั้งกรุ๊ปเวเมียนี่มั้งขั้วที่อังมากันเลยไทยเราในคนแต่นี่ยามาลบีกินอัฟกันสังเงินที่เฮียนมากันละเฮมีเฮียนเหม็นเดมเดียวโดนมาเสียละที่ทั้งสุกันตัวมันเนี่ยผมมินรุยเท้าดูกลุ่มก็เลยกลุ่มพวนเว้ยแม่น่ะพวงเลยบอกอะทุกคนอยากได้กลุ่มพวนเลยยันเต็มรำเต็มอะการเรียนดินเลยอะทางเชียร์ขันมาลังนักเรียนเดี๋ยวอันนี้เล็กเลยตัวน่ะพอเฮียนโอ้เฮมีน้ำดังนุ้ยภาษาอินเนปอลจุงจางฮีทิลซีเรียตักเมียนี่อะตุนมาจังอินอาริชวกเจ้าเจ้าตัวทีน่ะแกนี่พอเฮียนินสตูดิโอเวลาเฮียนมีเทียมเตตีตีปุ้ยกันจักครบมาเฮลัยฮีริรัวโกกันเนียกันเลตีตีปุ้ยไทยตูระเสียมเช็คช็อกอินเจ็บในมังลาวะกันเลตีตีปุ้ยไทยตูระกันง่ายอินฟิลนะฮีอะไรตักจะตินกันเสียตินอินเดียดันปุ้ยเฮียนินน้ำเละน้ำจีเละจีอินเทียนะจุงจังฮีเอ็นเตียมาลากมาให้อดูแล้วว่าฟังเฮียนินเซ็นทรัลอวยแม่ตะโบมาละตูริงกันพูดเวียวไม่เทน่าอันดูนมาอมิเจอร์มาไว้อมจงจงโนชัวตีอังจีอังรูปรูปเด็กตูรังอาจวนทิลเทนิตอินาลังเราตาจูบังจวนอันฟิล์มกูรังไงฮบไม่เซ็นทรัลอวยแม่อินทุรุมเดวหันชัวงดตาเสละเซ็นทรัลมิดไม่เวียนเวดเดวเตโปอังไงไม่เทียจีวังชวนบรันช์มาลากระตูอังจีโปเฮลาฮิจูอันนี้ไม่เทียยากันละจีร์เจียงเจียเหล่านาทีมจูเมียนน้ำดังปัสสาวะในจงจางหันสวยกายตะหันสวยกายตากาชวนมิเจ้าตังฟ้าลินฟ้าหนุ่ยในตาเชล่ามิเจ้าระมากันละลุดโดนตาเนี่ยกันละลุดตังอากันฟ้าขามิเจ้าวันนี่โดนตาเนี่ยดูจุดใช้แอมตาเนี่ยคงเละละมาชวนซาโปในอีละเนครัวโปในตาเอลาติขานิกันละลุดเทียกันฟ้าเทปโปมิเจ้าขานิโดนตีนขาเจียงเริงตาอามาเราชุกันนุลาเต็นน้ำดังอันในจวนอันฟ้าเทขานน้ำดังอันนี้ตีโปสิกันินจุดที่ขิงไงกันเสียโลมาเราละเราเสละอันดัวอันมังไงนี่จวนข้าโปขานหัวไงตัวละจุนกังไงยะเจ้าอันนี้เทเราตีไล่โปค่ะให้ที่กันินจุดที่นั้นสัตโปงไงกันเสียอินเทียสันนะอาสันปาตักขันโอมาให้หัวชั่วอังจีเตค่ะเริ่มจางแล้วว่าฉันจะกลุ่มตั้งตักเราอมโตเต็นเนนาเตะข้างอาคารช่วงกัวเตะนู่นเสียมลำตัวช่วงกัวอินตีบวยนั่นเองเรื่องมังนั่นเตปุพิลล้มเทียนเนียอันนั้นเราชั่วโอมาเตะกันติดชั่วเทียนตัวแล้วว่ากันอุ้มชั่วเทียนแล้ววันนี้เป็นอารมณ์อมตัวให้จุกันดังใครนี่ที่อามาหลักกันเนี่ยสามมองจู่อินจิตีร่างไงอินจิตีร่างไงนัดทักจู่เนี่ยเนี่ยตัวนั้นเราในตัวแต่จู่ที่อันเราในตัวเนี่ยไม่ไงไงกันง่ายเทียมกันง่ายเทียมไม่จริงโปออกมาเนี่ยจนไก่นี่เฮียนกันบ้างสิกาเฮียนเอ็งงั้นจะหลังเดี๋ยวพอหันนี่เสียละข้าเทียนงั้นทำดังเตียนเราในชวนเอาไว้เมื่อเอ็งอาเตปอนช่วยจู่หันนี่ที่หลังเตปอค่ะผมมีที่เมมเบอร์ละเต้เลยโอ้ไม่พอสังเกตพอเห็นกันที่เราเริ่มสินตาแต่ในส่วนจันทร์เราเปกพอค่ะกันเริ่มกันละเริ่มที่เราฟันนั่นนี่ตัวนะจันทร์อ๋อฉันสวยตาอังคารินกันมีเจ้าหนูลาเต้นกันมีเจ้ามีป้าเต้ปัสสาวะในกลางอันวางหลอมันหันติดทะเลงดถือนะเอ็งอังอินเนี่ยก็ใช้ตัวที่อันเตะที่เทียวเสียดเทียมฮาร์ตกันเนี่ยไอ้ยุนนั่นในเราจะต้องตั้มตักจุกันอมเนี่ยไม่อมแมงมาเราซูมิเฟลตักไอ้ยุนนั่นเยอะเห็ดในโปฮีกันตั้มแวเวียวมันนี่จุดบางจวนนินเซลตูดจุกอันฟังแหลมินกระเชลวะอินอันทุลักอังเฮียนหันละเวไตละมิเจ้ามีป้าเตียนนินกันมิเจ้านูลาเตียนนุกุยตูร์อัตลักฮีช่วงคนนู้เบียนตูร์เฮียนอันวางหันที่เวก็ใจละเองทิ้งเงี้ยกันเผยกินลำเตียนอิงมินชานังอ๋ออ่ะเด็กซุ่มันดูที่อาเคนี่อินซุ่มกันถกชวกแกรมซีอาอนุปุยในกันดูเวโตซีอาอามาโรจุในตรากตักเฮอันเราวางเวเท้าหันที่เจ้าใจละเองทิ้งเงี้ยนี่อัง
มินชันแองคลายโปคดิเบตถิดไม่นินกระเสืออ๋ออาจจะครบไหมแต่เชื่อชวนลำอาทิ้งกระเสือแล้วว่าขึ้นมาเชื่อเชื่อนำอาทิ้งแล้วว่าอันว่าพังไงยะอันว่าดัวอันว่าไหนอันนี้ชวนกระสือเสียเท่าแล้วว่าว่าไหนเสละว่าพังไงรอเสอไม่รอชูอันมั่งไอ้ที่อันดูที่ข้างนั้นที่เงี้ยอันปั่นเราง่ะที่เงี้ยอันช่วยเกี่ยวกับที่ไล่ตะกี้ก็มีส่วนการเทียมแล้ววะแต่มั่งไอ้การดูในส่วนการปั่นงาการนมสิลังงาอันรำพุ่งละมาเสละการกลั่นไม่ตัวเนี่ยชูชูมั่งไอ้นาดิกตักอันนี้อ่ะกันจิลจุกอมสิละข้ามั่งไอ้นั่นเนี่ยให้ตัวช่วยชาวได้อะค่ะที่เด็กกันนี่แล้ววะอันนี้เจ้าว่ามั่งไอ้ช่วงเล็กกว่าเองกินวัตถุอิสระทุกขันเดียนนิสันปนค่ะก็มังไงนะส่วนฉันส่วนนี้ไทยเราเริ่มกันที่เดียวนี่เชื่ออ๋ออนี่เอมันนี่อ่ะปุ๊บดูปุ๋ยดิจังวาลินสับนูอันไหนไม่ลมอ๋อช่วยเขาไม่ยาช่วยเขาไม่ยาอันฟ้าตูดได้จู้มีเจ้าขันนี่แหละไม่โดนข้าข้ากันจีปุ่นนะตูดอันนี้อ่ะใช่เด็กไม่สิ่งขาดอยู่ข้างบนข้างข้าจู้มีเจ้าดิบตักข้าละกันเสร็จละเองมีปุ่นไอ้ละกันทำกันหมุนเสียแต่ที่ปุ่นไอ้ไม่ละอันนี้ป่าข้ากันดิบชวนอดีตเท่าว่ากันฟุเท่าจู่อันไม่เชื่อโจกันเด็กค่ะปุ่ยโจกตาเชนยาเองงั้นมีเจ้าดิบตักปุ่นไอ้เสียละน้ำดังอันไหนขันชวนมีเจ้าหนีเทน่าจำข้างไหนต่อเราสมสมะวายกันหันตีไม่เห็นกันเอ็นเราเทแล้วว่าน้ำดังหันตีเชียนินอันเราไหนนัดสัตคานิบกแน่วัยเช่นขัดที่จวนมิจาวรามาสุมาตัมติฮีอันเชิดละตัสุมโดนดานอมติฮีอันเชื่อตักวางเห็นกันมิจาวลุลาเตโปฮีอันดุเดรเวนจิมเตฮีอมินกัสเซียไอเช่นขัดที่จูอันรามานุปุยในเรื่องสีมิจาวรามานุปุยรนในอัตวามิจาวินะกันมิจาวลุลาเตนะอันเชื่อชัวเลตากระถิ่นดุงนั่นเดว่าอมวัยเฮวินะอันกลางเชื่อสันเลอันฉุกสันเลเด็กเตฮีอันอนเวนอกนี่นะหลังตาสุดตัวแนวที่ตั้มก็ไม่ให้หลังให้จุดดีเบตจะโพจากผมเนี่ยไอ้เงาโพจุนี่เชล่ะเนี่ยหันดูโตกีฬาให้ลายให้จูสุดตัวตั้มโดนแล้วตาสุดตัวที่ดังกันจดกายป่าเด็กเต็มเจ้าเลยวายแรงที่ลำข้าเองเบารวกโอ้ตุนายะเนี่ยอาสามลำปังเตอันดอนฟวงตาวและวิเอ็มเองเงี้ยอะไรค่ะการเดะดุกนายนผมพิจูอมรังเชนินกษีอะตุนดูรัวกะชวนนิมินโปกันนี่เลงอะเอสเดียวทาร์กันเนียกันเอสเดียวทาร์ฮีปูเนียงเถียนละล่ะปูละล่ะกันเต็มเนียนิมินะรัมรีไอทังนาร์เตมิดไลท์ทังเตสับวอลเตกันจุฟังอ่ะกันสิไปเตะอันโคสักดานดินหุ่นจิรเทียนไปอินรันรีเล่ลำเตปูอันยังจูจูจิรเทียนนั่นเองไม่น่ากันเลยอ่ะตุนบ่าวรัวกับชวนเองก็โมหายเน็บเล่หันเตียงเฟลขั้วอุ้มเลยวะอามารอสุดตุนหายดีกับชวนรัลม่วงเตปูเนียงไงอาสามลำโปดูทูอันสามดีกับวันต่ำเลยวะแต่นี่โปกันต่ำเราไล่ตักเตปูเนียอาสิไปเส้นมังชีเตปูเตรียมขัดปักวางจิตเตะให้ที่อังจิสมปะให้อังจิตเตะนี่ดังสมให้สมทุ่มกันนินดาชินาขันปักวางปะเรียดเตียงจิตเตะค่ะตัวนายรำเรียสิไปกันนินดาด้านเดียวเท่านี้ตาอ๋อนี่ดังขัดจุกันทะลุตกแล้ววะในมินโตเฟียมถุนกันที่ตักหน้าเอพีเฮาไอในล้อมาวางเฮียนเอพีเฮาเฮียนอุยันหุ่นเจ้าวะอันอุยบุหลังจิตเตะไออาร์เกมาเฮียนคลานัสเซตินขอบไม่กันเจียตัดสักไม่ด้อมันเนี่ยกันเจียเชียงอังเวลเซอันนี้อารมณ์รีเต้เป็นการหันจิตเจียงอ่ะชูไม่เตี้ยละมั้งฟูร์เล่เตียงชีเต้เทหุ่นไล่ที่เราในบกเนี่ยแต่เงี้ยอันฮาร์สันนะอินซุงอันในชายไม่เลยนั่นฮาร์สันตุยเวลันฮาร์สันตีขัดกันจิตเจียงนะเจ้าเนต้าตัดกันเตปอนยังเจ้าสตูนบอกว่าการเห็นชวนอันฮาร์สันนั่นเลียนเบอร์อ่ะพ่อเองเบอร์ชูตุยเห็นอันฮาร์สักคู่เบียตุยส่งรวนสูรเห็นลุยคอร์เตอร์เต้เต้
อันลากชนะค่ะลากไทยละวินตุยเตียนนัวเด็กันตุยลากตัวเตอมละวะเด็กันอินบัวละตัวเต้นในละวะอินตัวเต้นในละวะคุชูงะจังเตเฮียนอาเช่นนั้นจุกเปียอินตัวเบียกันเจ็ดเจจูนี่ไม่น่ากันฮันใส่ผู้ยาเซนเต็กซ์อังซีเตฮันอาเกมังอาเตฮันเปกะตุยโคลนตัวรังเจรัวสูรังเจียตุยอันโคลไทยนตัวรัวสูระตุยในเหล่าไหนอังซีบัวนตัวในเหล่าไหนอังซีฮัววะค่ะอันลิสเตกันฮันเซียมะเซนเต็กซ์เตดาสก้าเรซิงเตคัตยังอาตุยดอร์ชาเดลเซียนสก้าตุยอันโคลไทยดันตัวเตกันไงตัวปุยดอนตัวไหนเสพไปลำสันจินเดวันหาสันนาเดวอันเนี้ยตัวนัดเหตุชวนอันเหตุเซลน่าลำเทปโปกันหันโจตะตัวนบ่าวรัวกัดชวนเสพไปลำโปอันเหตุเซลน่าลำโปอาชาวียเวตุนบ่าวรัวกัดชวนอ๋อโอเลอารมณ์โอเมนี่เอะขลังว่ากูว่าจิงตูเต็นหาสันนันโตดันเตะใช่จิงตูเต็นหาสันนะเอบวยนั่นเนียวอันโตดันเตะแหละรุ่ยเล่าอินเดวดันเตะอินมันดันเตะอันจะเทียมไม่ค่ะอาจารย์ผมก็ไม่อาอามารอจู่ทุยโดนตุกะตุมาจู่อันนี้เฮมียาอินทุชัวน้ำดังหนุ่ยปัสสลในจุงจางมาเฮียนดูตกพุทไม่ละเห็นเบียกนะหุ่นชะตักมินเทียก็ฟังอินลองดูกันสวยตักเจ็ดเจ็ดเตะอะไรใครตกกันแล้วไหม